আচ্ছা, কিতা কইর লিপি? ওয়ালাইকুম আসসালাম। সকল কিতা করো, ভালা আছো নি? আচ্ছা, লিপি, এক জরা বুঝাইয়া আলপনা কইও। আমরার লিপি জানে, তাইন অইলা আমরার আদাম সাদাম। হাফ কইলে ব্যাং বুঝইন। অত সময় কিতা মাতরাম লিপি? তুমি তো বুঝরায় না, নানি? আমার শ্বাসকষ্ট করের গিয়া জান, এখন না মাততাম। তুমি কিতা বুঝরায়? ও বিয়াক্কল, নাটকর কথা মাতরাম। ও যেনে আমার সারা রাইত যায়, তুমার গেছে দিমুনে আমি একটা ফাটাইয়া, খুব ভালা লাগে ইগুলা দেখলে। হাতুড়ি কিতা করস রে ভাই, ভালা আছস নি? আচ্ছা, শাহেনা বেগম কিতা কররায় মাই? ভালা নি তুমরা? নাইও শেষ অইছে নি গো তুমরার গিয়া? সাজনা হাসান। তো লায়াস ভাইরে কইছলাম, তুমি আইছো নি আমার সদস্য। তো যেরা থাকবা এরার আতো তুমিও টেকা দিতে অইবা, এখন তো তুমি অইলে আমার নতুন সদস্য আইজকে তনে গিয়া। এর জন্য কইছি যারা আছইন যুক্ত, এরার চেয়ে যদি বেশি, আপু ভালা আছি, আচ্ছা, এরার চেয়ে যদি বেশি মানুষ আইয়া যুক্ত করিলাইন, তে বুঝবা এরা টেকা খাইবার লাগি, স্বার্থর লাগি ঢুকা ফেরা কররা। তুমি কেনে দেখরায় তুমি আইজকে হিসাবো আছো না আয়শা? প্রথমে আমার মইর ঘরো বইন আয়শা আছইন গিয়া। আমার আয়শা খুব চিন্তা করের, বুঝে মরতাম নায় আয়শা, আমার ইলা আলসার অনেক সময় বাদ অয়। আরও বাদ অইছে, অ্যাম্বুলেন্স আইয়া ডেইলি ঘর তনে নেয়। বাঁচমু আল্লার রহমতে গিয়া। হায়াত অত কম নায় আল্লার দরবারো, ওখানো কুনু পাপ করছি না। তো ওখানো কিতা কইরাম, লিপিরে বুঝাইরাম। তো লায়াস ভাই, তুমি আইজকে সদস্য, ও যে সদস্যরে দেখবায় গিয়া তুমি, আমরা আছি আইজকে। কিন্তু এর চেয়ে দেরি যদি আর কুনু সদস্য ঢুকইন আইয়া, কিন্তু তুমার হাতে টেকা যাইবো, তুমি বন্ধ টেকা দেওয়া গিয়া। তো আমি লাইভো খুলিয়া কইরাম সকলরে। আর লায়াস ভাই, লিজার কিছু জিনিস গেছে, মানে কিচ্ছু নাই। তুমার তার ফুরির দুই তিনটা কাটা কুটা গেছে ওগুলা। তো শুটকিগুলা দিবায় নিয়া ফাইমর গেছে, আর তুমার ও গাইটটা লইয়া আইবায়। আলপনা পারলেও তুমার গাইটটা যদি আনাইতে পারো ময়না, চেষ্টা করিও আনাইবার গিয়া। তো আলহামদুলিল্লাহ, খুব হেরানি। নানি গ্যাস্ট্রিক আলসার বাদ অইছে, বুকুর মাঝে, পিঠর কিডনির মাঝে বেদনা করের। অবশ্যই মিউট থাকি যাও। না লিপিরে বুঝাইয়া যাই, ইয়ে বুঝে নি একবারে বিয়াক্কল, বুঝছো নি? হাফ কইলে ব্যাং বুঝে। এগু একবারে বিয়াক্কল, হাফ কইলে বুঝে তাইরে সকলতা কওয়ার। আসলে কেউরেও কিচ্ছু কওয়ার না। হায় রে নাটক, বদসুরত নাটক। এই যে কইলাম, eaglewatchtime.com গিয়া ওয়াচ করিও। ইগল টিমর নাটক, সবগুলা নাটক অসাধারণ। তো আমি ডেইলি প্রিমিয়ারো থাকি তারার। তারা যে সকালে 9টার সময় একটা প্রিমিয়ার শুরু করে ইগল টিমে, কিন্তু আমি তারার প্রিমিয়ারো থাকি। তো অনেকে ঢুকলে দেখতে পারবা রঙ্গিলার আছি, রঙ্গিলার মেইন চ্যানেল লইয়া থাকি, আর গানের ফাঁকি লইয়া থাকি, কারণ তারারে সাপোর্ট দেই রঙ্গিলা। এখানে সাপোর্ট দেই, সাপোর্ট তো সকলরেও দিছি। আপু, ডক্টর যাইও, ডক্টরর গেছে সব কিছু দেওয়া অইছে আয়শা। তারা চেক করছে, রক্ত সংখ্যা আমার একবারে কমি গেছে, অবশ্যই চেক করছে তারা সব কিছু। আরও যা তারা টেস্ট করছে, ওগুলার রেজাল্ট আইব, তারপরে ঔষধ দিব, কুনু চিন্তা নাই। অ্যাম্বুলেন্স আছে, ডাকলে আইয়া নিব। আইছি একদিন, যাইতাম একদিন, শুধু পড়তাম যেন পারি কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর তার আগে যেন পড়িয়া যাইতাম পারি আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। অত আর কুনু অসুবিধা নাই, তুমি মাতিও না। না মাততাম নায় আমি। আজকে রাঁধছি দুইটা তরকারি। তো লিজা কইছিল, কিতা রাঁধছি? লুবি উরি দি ছোটো ছোটো চিংড়ি মাছ দি বিরিয়ানি করছি। আর চপ দিয়া, আলু দিয়া রান্না করছি। আরও অনেক কিছু আছে পুরানা তরকারি। তারপরে আজকে আরও রান্না অইব। তো কালকে অইব ঘরে party, Easter holiday নানি। ইস্টার হলিডের পার্টি করব। তো আমার ছোটো মেয়ে রান্না করি আইব, আর ইনো আমার বড় মেয়ে ফুলাব বানাইব আর রোস্ট বানাইব, চপ মানে গ্রিল করব ওগুলা। হাতুড়ি ভাই, নাটকে ঢুকিও অবশ্যই। আলপনা, তুমি যদি প্রিমিয়ারো ঢুকো, রঙ্গিলা খালারে পাইবায়। আমি তারার সব প্রিমিয়ারো থাকি, সব নাটকো তারার কমেন্ট দেখতে পারবায় আমার আছে গিয়া। 9টা অইয়া হারলে আমার যে তারার প্রিমিয়ার সবগুলা দেখি এমনি নাটক, কিন্তু সত্যের মৃত্যু নেই, ইকটাত আমি আছি প্রিমিয়ারো। আর যে বদসুরত যেটা, ইকটার প্রিমিয়ারো পাইবায়। মিনহাজ আফা ভালো নি? আচ্ছা, মিনহাজ অইল আলপনার আইডি লিপি। তুমি একবারে বুকা, তুমি একবারে বুকা, তুমি বুঝো না। তো এই নাটকর কথা কইছিলাম লিপি, তুমারে দিমুনে আমি লিঙ্ক শেয়ার করিয়া। আমি 9টাত প্রত্যেকদিন, প্রত্যেকদিন কিতা, 2 দিন পরে পরে তারার প্রিমিয়ার আয়, ডেইলি তারার প্রিমিয়ার থাকে, কিন্তু আমি থাকি বদসুরত আর সত্যের মৃত্যু নেই, এইটার প্রিমিয়ারো থাকি গিয়া, কারণ আমার অনেক ভালো লাগে। কারণ কি ভালা লাগে যে নামাজ নিয়া কিছু তারা কথা কয়, তার জন্য ভালা লাগে। তো এই নাটকর কথা সব সময় মাতি লিপি। আর অনেকে বুঝতা পাররা, অনেকর জীবনর নাটকর কাহিনীর কথা আমরা মাতরাম, কারো নাটকর কাহিনীর কথা মাতরাম না। আমরা যে নাটক দেখি, অউ নাটকর কথা মাতরাম। তুমি বেশি বুঝো না, কইলাম না নি, তুমি, তুমার গেছে নেওগি সকলতা, তুমি বুঝো তুমারে কইরাম। অনেকে নেইন, আর অনেকে জোরাজোরি করইন, কিন্তু তুমি নেওগি তুমার উপরে দিয়া। তো কারোরে কিচ্ছু কইরাম না, নাটকর কথা মাতরাম। তো ওই নাটকগুলার মাঝে দেখতে পারবায়, ভাইয়ে কিভাবে ভাইরে ঠগে, কিভাবে বেটায় মার কথা হুনিয়া বউ ছাড়ে। আমি তুমারে লিংক দিলে তুমি বুঝবায়। মনে কয় আমি 29ও পর্যন্ত গেছি গিয়া সবগুলা দেখতে দেখতে, কিন্তু অপেক্ষা করি আরও দেখতাম। সারা রাইত যায় তারার নাটক দেখিয়া। তো আগে যাইতো মানুষরে সাপোর্ট দিতাম, মানুষর ভিডিও দেখতাম, তো এখন ওগুলা তনে বিরত রইলা। শুধু রাত্রে বইয়া ইসলাম নাতির ভিডিও দেখি, আর দুই একজনর ভালা লাগলে দেখি, নাইলে নাই। কিন্তু এই নাটক নিয়া রাইত 3টা 4টা অই যায় আমার। আলহামদুলিল্লাহ, তুমরার লগে মাততে অনেক ভালা লাগছে। আলহামদুলিল্লাহ, তুমরার দোয়ায় আমি ভালা অইমু ইনশাআল্লাহ। খাস করি আল্লাহর গেছে অনেকে দোয়া কররা, অনেকর দোয়া আছে। আর নিজর সন্তানর দোয়া, নিজর স্বামীর দোয়া তো অত বড় দোয়া আর কি লাগে? অত বড় দোয়া আর কুনু দোয়া লাগে না, বুঝছো? তো ভালা থাকিও, সুস্থ থাকিও। আর এই নাটকর কাহিনী মাতি আমি। আর যারা রঙ্গিলারে দেখতায় চাও, সত্যিকারের বিশ্বাস কররায় না যে কি খালি রঙ্গিলায় নাটক নাটক করে, তো প্রিমিয়ারে 9টার সময় ঢুকলে, বদসুরত প্রিমিয়ারে 9টার ঢুকলে রঙ্গিলারে পাইবায়। আর সত্যের মৃত্যু নেই 9টার সময় ঢুকলে পাইবায়, প্রিমিয়ার যে সময় শুরু হয়, তখন বিশ্বাস করতায় পারবায় যে রঙ্গিলায় কি মাতের, কিসের নাটকর কথা মাতের। প্রিমিয়ার সময় মতো ঢুকিও। আমি প্রিমিয়ারর আগে কমেন্ট করিয়া বই থাকি। নানি, কালকে লাইভ কইরো না, কালকে লাইভ করমু কিলা, কালকে তো ঘরো পার্টি। কিতার প্রিমিয়ার গো আপু? ইগল টিমর নাটকর প্রিমিয়ার, eaglewatchtime.com। তো ইগল টিমর প্রিমিয়ার থাকে নানি, ডেইলি থাকে 9টার সময়। দেখিও, সব নাটকর তারা প্রিমিয়ার দেয়, দেখছি গিয়া। তো সব প্রিমিয়ারও আমি ঢুকি না, আমি শুধু বদসুরত যেটা, ওটার ঢুকি। আর সত্যের মৃত্যু নেই নাটক যেটা, ওটার মাঝে গিয়া পাইবায়, আমার কমেন্ট আছে। আপনার চ্যানেলের প্রিমিয়ার আসার সময় নাই, আর চ্যানেল প্রিমিয়ার, ও আচ্ছা, আমার সময় আছে ভাই, আমি ফ্রি মানুষ, কইলাম না নি? আমার সময় আছে, তার জন্য আমি টাইম কাটাই, কারণ ফ্রি জীবন আছলো, তার জন্য তো আইছলাম চ্যানেল খুলিয়া ইউটিউবে, ফ্রি আছলাম করি তার জন্য। তো পাইছে কিতা অপবাদ, লাঞ্ছনা, যন্ত্রণা, যাই হোক, শিক্ষা অইছে, অনেক কিছু শিক্ষা অইছে। বইয়া রইছলাম রান্না বাড়া করিয়া, পিঠির মাঝে খুব বেদনা, লিজা, কিডনি বায় খুব ধরছে লাগে আমার কি, আমার কিডনি বায় খুব ধরিলিছে। লিজা, গুড কথা বলছো। তো আমি ফ্রি মানুষ ভাই, সকল সময় মাঝে মধ্যে বিজি অইয়া যাই। তো ফ্রি টাইম কি করবো, তার জন্য চ্যানেল খুলছিলাম, আর ও আইছলাম চ্যানেলও। টেকা লাগিও না, টেকাও ধরবার লাগি না, কারণ আমার জামাইও অনেক বড় বড় বিশাল ফালে বেটায়। ইতা টেকা দি কিতা করতাম, আস্তা গোয়াল ঘর বেটার ভরা গরু আর গরু। বেটার লগে মাইর করতে করতে মরছি দেশো, খালি গরু গোবরর গন্ধ করে, গোবরর গন্ধ করে বেটার পায়ে অই গিয়া। তে আর বিশাল দিও আমি কিতা করতাম, মিলিয়ন টেকার বিশাল আমার জামাই গোয়ালার মাঝে পড়ি থাকছে, গোয়াল ঘরো পড়ি থাকছে গিয়া। আপনি কিতা ফ্রি? আচ্ছা, আপনি কিতা ফ্রি? না, ফ্রি থাকলে তো ভাইকে কল দেন না ভাই। কল দিবার সময় নাই, তার সময় গেছে গিয়া আমার গিয়া। লিংক দিও, আচ্ছা, লিংক দিমু নে। আমার নাতি আছে খেলার, আমার মেয়েরা রান্না করের। ইতার ফ্রি নাই, আমি কেউর লগে মাতবার ফ্রি নাই রে ভাই, ইতা ফ্রি নাই গিয়া। ইতা ফ্রি টাইম আমার গেছে নাই এখন আর গিয়া। লাইভো ঢুকিয়া সাপোর্ট দেই যেনে, প্রিমিয়ার দেখি যেনে, ফান করি, ইতার সময় আছে আমার গেছে। গানও কইবার সময় নাই। নিজর ভিডিওর যেনে গান কইতাম দুইটা, অনেক ভিডিও বাহিরে গেছি যেনে, ডেইলি মেয়েরা লইয়া যার, কত ভিডিও পড়িয়া রইছে। গান কইবার সময় নাই, কারণ নাতি ঘরো, মেয়েরা ঘরো, তে কিভাবে গান কইবায় গিয়া, বুঝছো নি? ফ্রি নাই রে ভাই। ওই দেখো, ওই দেখো, ফোন আইছে আমার, দেখছো নি? ওই দেখো, আমার গুটিত বাড়ি করছে। এই দেখো, ফুরুত্তে একেবারে আর ফোন করের। আচ্ছা, থোড়া মিউট করলাম, লায়েস ভাই। হে আল্লাহ, রঙ্গিলা হারিয়ে গেলে। নাটক বন্ধ। হায় রে হায়, কিসমত সকলর খালি অইযিবো। খালি অইযিবো। চলা, চলা আর গলা, গলা, বুঝছো নি? চলা আর গলা। সবার চলা আর গলা। এমন একটা মা দে না যে মায়ের সন্তানেরা কান্দে আবার হাসতে জানে। এমন একটা মা দে না যে মায়ের সন্তানেরা কান্দে আবার হাসতে জানে। খেলা বন্ধ অইবো কিলা? এমন বাইচ্চাইন জন্ম দিয়া যাইরাম, যে মায়ের সন্তান, তো ওই মার সন্তানগুলাও তেমন মানুষের সাথে চলবো। এমন একটা মা দে না যে মায়ের সন্তানেরা কান্দে আবার হাসতে জানে। তো ওরা কানবো, আবার হাসি শিখাইবো। অন্যাইতে গান কর। আর তুমরা যে নাটক কররায়, নাটকর মূল কাহিনী আমি। আমি তো কেউরে দাওয়াত দিয়া আনি না ভাই। আমার নাটক আমি করি গিয়া, আমি কিতা দাওয়াত দিয়া আনি নি কেউ দেখতা? আমি তো কেউরে দাওয়াত দিয়া আনি না রে ভাই গিয়া। অন্যাইতে গান করে দায় মিউট করতে অইছে গিয়া। হুনো নানি কত কেরাতর সুরে, আমি দেখরাম কমেন্ট, অনেক কমেন্ট গেছে, আমি দেখরাম। অন্যাইতে আমার লগে কত ফান করের, এপ্রিল ফুল করের না। দোয়া করিও লাইস ভাই, দোয়া করিও ইনশাআল্লাহ, ইনশাআল্লাহ। লিজা বইন, আমি কিচ্ছু বুঝি না গো, কিসের নাটক? আচ্ছা, কিসের নাটক? নাটক দেখো না তে বুঝবায় কিলা তুমি নাটক, আমরা নাটক বালা পাই। মনের মতন বউ, কত সুন্দর নাটক। নাটক দেখো না নি, টিকটক দেখো না নি গিয়া? এমন একটা ব্যক্তি আছে নি, কেউ নাটক দেখে না, ছবি দেখে না করিয়া আছে নি কুনু ব্যক্তি? নাটক না দেখিয়া জামাইর লগে কিলা নাটক করছো বিয়ার আগে, বিয়া বইয়া? হো, বুঝরায় না, সবে বুঝরা। তো নাটক তনে, ছবি তনে নানি জামাই বউর লগে প্রেম আলোচনা উতা করো গিয়া। নাচো জনে কুনান তনে নাচো? নাটকও দেখছো না নি গিয়া? নাটকও দেখিয়া তো নাচো না, কুনান তনে নাচরায়? এমনে নি টিকটকও গেছো গিয়া, এমনে নি গেছো গিয়া ইউটিউবও, নাটক তনে। এমনে গেছো কিনি গো বইন? সরি গাইজ, আমার কথায় কেউ গুসা হইও না, আমি তোমাদের মতোই না, আমি আমার মতোই। এমনে গেছো কিনি বইন নাটক? আমি যেনে প্রেমের অভিনয় করি, কিলা করি গিয়া, নাচি যেনে কিলা করি, মুখরে এমনে করি মুড়াই যেনে, তো উতা তনে দেখিয়া নানি গিয়া। Sorry guys. কিতা অইছে রে বাবা, ই তোমার সরি গাইজ কিতা গিয়া? তুমি কতটা কমেন্ট করছো রে ভাই, আমি হাতুড়ি ভাই লোভী মানুষের সাথে পারা যায় না। এটা মনে দেখছি কিতা আমারে কইছইন একটা কথা হাতুড়ি ভাই, আপু গো, অভিনয় আমরা করি না, করেন আপনি নিজেই। কার সাথে কি অভিনয় করছি? প্রমাণ আছে, দেখাইতে পারবায়? কার সাথে কি অভিনয় করছি রে ভাই? আচ্ছা, আমি শুরু রঙ্গিলা আপু ছোট ভাই, চা বসা খাওয়া নাই। আমি না অভিনয় কেউর সাথে করি না রে ভাই। যে অসহায় আমারে কয় সাহায্য করছি, যে কইছে আমারে সাপোর্ট দিতে পারবো তারে সাহায্য করছি। এখন পরিবর্তে বেশি চায় তার জন্য বকি, আমি কোনো অভিনয় করি না। আমার দরজা খোলা আছে, ফিনিশ। আমার দরজা খোলা আছে, বন্ধ আমার যেদিন মনে হয় বন্ধ করিয়া দিমু। হ্যাঁ আপু, অভিনয় আপনি করেন গো, আপনি এখন যে সুন্দর করে কথা বলেন, একটু সত্যি করে বলেন তো, আপনি কি আসলে অসুস্থ? কিতার অসুস্থ নায়? তুমি আমার অসুস্থতা কি বুঝবায়? তুমি তোমার মায়ের অসুস্থতা বুঝবায়, তুমি আমার অসুস্থতা কি বুঝবায়? অভিনয় কররাম কইরা গিয়া। তুমি তোমার মায়ের অসুস্থতা বুঝবায়, তুমি তোমার বোনের অসুস্থতা বুঝবায়, তুমি আমার অসুস্থতা কেমন বুঝবায়? কেমনে বুঝবায়? এইটা কও। আমার অসুস্থতা বুঝবো আমার বাচ্চারা, আমার অসুস্থতা বুঝবো আমার জামাইয়ে, কারণ এরা আমারে ডাক্তারো লইয়া যার, এরা আমারে ডাক্তারো লইয়া যার, তারা বুঝবো গিয়া। তুমি কইরা কি অভিনয় কররাম আমি গিয়া? আমি ডেইলি যেনে ডাক্তারো যাইরাম, আমার ফুরুতায় লইয়া যার, আমার জামাইয়ে কইরা তোমার লগে যা, তো ওরা দেখের গিয়া আমি হাছারির অসুস্থ না কিতা। খালামণি বুঝনি নাটকর ভাষা, কোনো নাটক বুঝি না, আমি যা মাতি সত্যের সন্ধানে মাতি মাই গিয়া। আমি আপনার তো ভাই। তে তুমি যদি আমার ভাই তে কইলায় কিলা সত্যি আমি নাটক করছি গিয়া? তোমার গেছে লাগের নাটকীয় জীবনর কাহিনী, আরো নাটকীয় মানুষ দেখছো, তার জন্য তুমি কইরায় যে অভিনয়ের নাটক। ভাই, আমি অভিনয়ের নাটকো আইছি না জিনিস, আমি অসুস্থ মানুষ। লিজায় কইছে লাইভ অন করিয়া ফালাও, কারণ চ্যানেল ডাউন অই যার, অত লাখ লাখ টেকা খরচ অইছে না নি চ্যানেলর লাগি। একটা লাইভ ফালাও, যার ভালা লাগে থাকমুনে গিয়া। কিতা গো আফা, আমি নাটক শেয়ার দিমুনে। আফু গো, নিজের চিন্তা করেন গো। কিসের চিন্তা করমু? আমি অভিনয়ের মানুষ, আমি অভিনয় কররাম, শেষ ফিনিশ। আমার বাচ্চারা দেখের আমি অসুস্থ নি গিয়া, ওরা চিন্তা করের আমার লাগি। আমার জামাইয়ে দেখের অসুস্থ নি, দেখের ডেইলি অসুস্থ। ভাতর বর্তন খান আইনা কান্দাত দের, পানির গেলাসটা আইনা কান্দাত দের গিয়া। যেখান যে করের ওটা দেখরাম গিয়া। তুমি কইতনে দেখবায় ভাই আমি অসুস্থ, তোমার লগে ফোনো মাততাম, ফোনো মাতার টাইম নাই রে ভাই আমার কেউর লগে গিয়া। কইতনে মেয়ে করছে ফোন, আমার নাইতে ঘর ভাঙ্গিলার, আমার মেয়ে ফোন রাখতে অইছে গিয়া। আমি কেউর লগে ফোনো মাতার টাইম নেই, যা মেসেজ করতাম পারি, মেসেজ একটু মারতাম পারি। লিজা, আল্লাহ হাফেজ, লিজা রাখি দিলাম। বাই, লিপি।